เทปเลขก็น้อยๆ อยู่เด้อ ส่ำดอกโป้มือนะ ส่ำโป้มือนี่แหละ นี่ แต้มเลขแหกหมานกันกะ ส่ำโป้มือ ปลาค่อน้อย โอ้ ฮะ ส่ำใดก็เอาแหละ เพิ่นให้ส่ำนี้ ได้ส่ำนี้ ก็เอาส่ำนี้แหละ บ่ติบ่ว่าดอก มื้อนี้บ่ได้เอาแยงมา แล้วก็มาคนเดียวอีกคือเก่า บัดนี้ มื้อวานมากับบ่าวสีเพิ่น ได้แต่พอกิน หลุดเลยนะ น้อยๆ ก็ดึงเบ็ดได้เลยนะ ปลาค่อบ้านเฮา ส่ำนี้แหละ เอาเมือป่น ได้ดอก ส่ำนี้ก็ต้องป่นกิน น้อยไคกว่าบ่ได้เนาะ บ่ได้ติ๊กแล้ว เอามาตอนบ่ายมื้อนี้พี่น้องเอ้ย ทักทายสบายดีเด้อ ทักทายสบายดีกับเอฟซีที่ฮักสายธรรมชาติ มาพบมาพ้อกับลุงใหญ่อีกแล้วมื้อนี้ แต้มแรกกะเป็นปลาค่อน้อย ก็โอเคคือเก่าพี่น้องเอ้ย ได้ส่ำใดก็เอาส่ำนั้น บรรยากาศก็ครึ้มฟ้าครึ้มฝน โอเคพี่น้อง ยังบ่ได้ ปลาค่อน้อยแต้มเดียว เลาะอีกก่อน ใกล้สิค่ำแล้ว ได้บ่ได้ก็บ่ว่ากัน ออกมาเอาความสบายใจ ออกมาเอาบรรยากาศ ตอนนี้ยามแลงๆ นี่ ประมาณ 3-4 โมง จะเล็กจักหน่อยก่อน เฮาก็สิได้กลับบ้านกลับซองกัน ออกมาแล้วก็สบายใจแหละพี่น้องเอ้ย คนเคยออกมาเนาะ ได้บ่ได้บ่จัก ขอเพียงแต่ได้ออกมาข้างนอก บ่ได้ออกมาเป็นจั่งใด ม่วนในจิตในใจอยู่ หนหวยอยู่ โอเคพี่น้อง เอาอีกก่อน เอาได้ก็บ่ว่ากันมาเนี่ย อย่าว่าบ่ได้ เว้ายากินนี้ หมานอีกแล้วพี่น้องเอ้ยนี่นะ ปลาสูดบักใหญ่หนึ่ง เมือเฮ็ดได้บาดนี่ เมือคั่นส้มมดแดงกินบ่ นี่ อ้าว ได้แต่เฮ็ด ได้แต่เฮ็ดเนาะพี่น้องเนาะ นั่น ว่าสิบ่หมานได้มื้อนี้เนี่ย ออกมาผู้เดียว มื้อวานออกมากับบ่าวสี มื้อนี้ออกมาคนเดียว ขอเพียงแต่ได้ออกมา ได้บ่ได้บ่จัก หมานเลยเด้นี่ เอ้ย เอาหยังใส่บัดนี้ หาแนวใส่กันเด้อพี่น้องเอ้ย เพราะว่าเชือกก็บ่ได้เอามา ห้อยอยู่อันเข้ารถ เออ หมาน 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 เอา หาแนวใส่ก่อนพี่น้องเอ้ยน่ะ โอ้ ตัวใหญ่เติบเด้อ อย่าว่าบ่ใหญ่ได้ ปลาบ้านเฮา เฮ้ย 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 เอาหยังบาดนี่ หาเครือ หาเครือ คิดออกแล้ว คิดออกแล้ว เอาเครือ มันหนักเป็นแนวนี้เด้ เครือตัวนี้คักแต่ว่า ขาดบ่ เอ้ย เครือมัดชั่วคราวก่อน เอ้ย ว่าติ อ้าว นั่น เหลือบ่ ปลดบ่นะ ปลาสูด ปลาสูดบักใหญ่ นี่ ไปห้อยใส่น้ำบ่นี่ หมาน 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 ตัวหนึ่งก็ส่ำหมานนั่นนี่นะ ก็ออกมาบ่ได้เด้ อ้ มัดใส่กกไม้บักใหญ่ เบิ่งสิพาไม้ไปบ่ เฮ้ย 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 โอ้ เอา ยาวต่อพี่น้อง เก่งวันนี้ไม้เดียว ป๊าดโธ่ ป๊าด ป๊าดโธ่ ดินแฮงแต่ว่า เฮ็ดให้ปลาตื่นนี่นี่ โอเคพี่น้อง โดนอีกแล้ว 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 คิดว่าหลุดเด้นี่ ป๊าดโธ่ ตัวนี้แฮงใหญ่ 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 ตัวนี้แฮงใหญ่แฮงโหด สองไม้สองแต้ม บ่ได้โม้พี่น้อง บ่ได้โม้ สองไม้สองแต้ม เอ้ย โอ้ย สุดยอด สุดยอด อ่ะ เก็บก่อน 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 บ่ได้เอาเชือกมาเนาะ สองไม้ได้สองแต้มเลย หมานดี หมานดี เอาตัวนี้ขึ้นมาห้อยก่อน ตัวไหนลอง ตัวนี้ลอง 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 ตัวนี้ใหญ่ โอ้โห มาเทียบกันเลยพี่น้อง เทียบกันเลย เทียบกันเลย เทียบกันให้เบิ่งเลย สุดยอด สุดยอด เฮ้ย รถไผวะ รถไผมาจอดอยู่ รถคนมา คนมาไฮ่มานา หลีก่อน สุดยอด สุดยอดนะ ตัวนี้ก็บ่ใช่ย่อย ได้คู่แล้ว ปูด นับสุย หม้อนี่ ปลดยาก ปลดยาก ได้คู่หนึ่ง ได้คู่หนึ่ง เฮ้ย ไปห้อยไว้บัดนี้ คู่มันเริ่มเทิมเลยนี่ คู่เอก คู่เอก นอนอยู่นี่ ไอ้ จัดต่อ จัดต่อ โอ้ย เป็นหยังวะ ได้ปลาอยู่ต้องเหยื่อ เสียเหยื่อนำอีก เสียเบิดสองเหยื่อบัดนี้ ไป กลับซะ เท่านั้นแหละพี่น้องเอ้ย น่ะ คุ้มบ่ คุ้มเลยเนาะ คุ้มแหละ ส่ำนี้ก็ได้ นี่ สองตัวใหญ่นี่ บ่คุ้มก็บ่มีว่าดอก สิ เหยื่อก็ขาดบ่แล้วนี่ เหยื่ออัน มีแต่เหยื่อตัวนี้เฮ็ดเอง มันบ่เป็นตา เหยื่อตัวซื้อมาขาดเบิด บ่แม่นขาด มันของ ของแล้วก็ดึง ดึงแล้วก็ขาด โอ้ย คุ้มอยู่ดอก เที่ยวซื้อแต่เหยื่อ หมอกมากะบ่ได้กิน หมอกมากะพอได้อยู่ กลับ พอมานี่ หาเหยื่อใหม่ก่อน จั่งว่ากันอีก นี่ อุ๊บ ดู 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 เหยื่อใหม่สดๆเลย บ้าน กลับบ้าน กลับบ้านกันพี่น้องเอ้ยนี่ ค่ำแล้วเด้อผู้ จ้ะ โอ้ เสียงรถเข้ามาเลย เสียงรถไถชาวบ้านมาเลย โอ้ รถก็จอดเมี้ยนบ่ ได้ปลาสูดสองโต ไซส์ใหญ่เลย เบิดใหญ่เท่านี้แหละ เบิ่งทรงต้องหมกปลาสูดบ้านเฮากะ แล้วปลาค่อน้อยส่ำโป้มือนี่แหละ ตัวหนึ่ง ปะแห้งเลย โอ้ สิแม่นแห้งอยู่พุ้น บ่ได้เอาไปนำเลย มาบ่เฮิงมานี่ ล่ามชั่วโมงเนี่ย มาช่วงบ่ายนี่นะ ปลาค่อกะแห้งไปแล้ว เอาเครือมานำเลยมานี่ ไป เอ้ย พออยู่พอกินแล้วส่ำนี้กับพี่น้องเอ้ย ไป กลับบ้านบาดนี่ กลับเมือหาเฮ็ดกับข้าวกับน้ำค่ำเลย ไปจอดมันนี่ ล็อกคอไว้ โอเคพี่น้อง พ้อกันอีก มาบ้านนาแหละ คือสิมาทางใดแหละ